同我心，看見你的榮耀。我要看見，我要看見，這時代要看見你榮耀。坦然無懼，我來到施恩的寶座前，將你的名所當得的榮耀歸給你。 凡親近你的必須藉著血的獻祭。哦，你只一次獻上自己，成就我到底。哦，我怎麼會不配當你的兒女？你赦免了我的罪孽，你使我得見慈愛和憐憫，你全心聽我的聲音。 主，你向我仰臉，安慰和幫助，將平安充滿我的心。主，你保護我，保護我性命，至高者，你建立我心。Yeah, come on. 坦然無懼，我來到施恩的寶座前，將你的名，所當得榮耀歸給你。 凡親近你的必須藉著血得潔淨。哦，你只一次獻上自己，拯救我到底。哦，我怎麼會不配當你的兒女？你赦免了我的罪孽，你使我得見慈愛和憐憫，你全心聽我的聲音。 主，你向我仰臉，安慰和幫助，將平安充滿我的心。主，你保護我，保護我性命，至高者，你建立我心。諸神之中，誰能與你相比？誰能與你相比？你的作為也無可比。主，你向我仰臉，安慰和幫助，將平安充滿我的心。主，你保護我，保護我性命，至高者，你建立我心。主，你保護我，保護我性命，至高者，你建立我心。Hello，Shalom，大家好，兄弟姊妹。𠊎相信上帝祝福自家兜儕，阿們。𠊎請兄弟姊妹自家可以企起來，在這自家講，自家兄弟姊妹左片正片講佢聽，上帝恁惜你。呀，在屋下个，在路上个，在店个，啊，位都好，上帝恁惜自家兜儕，阿們。呀，𠊎相信，上自家啦，你有隻頭日啊，頭日來哦，自家愛來接佢个之時，自家企䟘起來，自家拍手分佢啊！啊，把你今日自家接自家耶穌上帝，哈利路亞！呀，𠊎看啊，你兜全部撇撇个人，上帝恁愛自家兜儕，阿們！自家開開心心來接耶穌上帝。自家來接主耶穌上帝。儕自家个上帝。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。齊家來接主耶穌上帝，齊家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。齊家來接主耶穌上帝，齊家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。齊家來接耶穌上帝，齊家來接主耶穌上帝，齊家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。大家齊齊來講，什麼上帝？讚美和散那，讚美和散那，讚美和散那，榮耀个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。讚美和散那，哈利路亞！讚美和散那，讚美和散那，榮耀个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字，榮耀个名字，榮耀个名字。哈利路亞！自家愛來感恩分上帝，大自家來講哈利路亞！自家齊齊來講，上帝，𠊎愛來感恩送分你。𠊎相信自家每日有感恩，阿們。自家係有今晡日，因為耶穌上帝，哈利路亞！大家齊來拍手分耶穌上帝。自家齊齊來感恩，送分自家个上帝。一切感恩讚美，都係送分主耶穌。因為到主耶穌一個得，𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！大家一齊來。一切感恩讚美，都係送分主耶穌。阿們。因為到主耶穌一個得，𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！自家齊齊先啦。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！一切感恩，一切感恩讚美，都係送分主耶穌。因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！一切感恩讚美，一切感恩讚美，都係送分主耶穌。因為到主耶穌應該得。𠊎兜人，𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！自家齊齊來，手舉高來，讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！大家一起，讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！繼續，大家齊齊來握手。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！自家齊齊手舉起來。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！大家用鼻音來做首歌。讚美主，哈利路亞！讚美主，哈利路亞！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 大家來講哈利路亞！哈利路亞！感謝上帝，感謝分弟兄姊妹，𠊎看弟兄姊妹有隻興趣來敬拜上帝，阿們。𠊎想弟兄姊妹可以坐轉去。哈利路亞！自家有今晡日因為上帝个恩典。哈利路亞！自家來準備自家心，自家來增加來敬拜自家上帝，自家相信上帝來在這。哈利路亞！感謝你，上帝。為到主耶穌个恩典，兜記憶，𠊎曉有世上裡，是因為到主耶穌个恩愛，若話語永遠在𠊎心裡。大家齊齊講上帝聽。是因為到主耶穌个恩典，兜記憶，𠊎曉有世上裡，是因為到主耶穌个恩愛，若話語永來分你，到永遠你𠊎上帝恁奇妙。𠊎敬拜你上帝，𠊎來到若面前裡，到永遠你𠊎上帝恁奇妙。哈利路亞，哈利路亞，哈利路亞，哈利路亞。𠊎敬拜你上帝，𠊎手擎起來分你，到永遠你𠊎上帝恁奇妙。𠊎敬拜你上帝，𠊎來到若面前裡，到永遠你𠊎上帝恁奇妙。哈利路亞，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 哈利路亞。𠊎敬拜你上帝，𠊎手擎起來分你，到永遠你𠊎上帝恁奇妙。𠊎敬拜你上帝，𠊎來到若面前裡，到永遠你𠊎上帝恁奇妙。𠊎敬拜你上帝，𠊎敬拜你上帝。 𠊎將弟兄姊妹自家企起來，自家企起來。 到永遠你𠊎上帝恁奇妙。𠊎敬拜你上帝，𠊎來到若面前裡，到永遠你𠊎上帝恁奇妙。 𠊎敬拜你上帝 ，𠊎敬拜你上帝，𠊎手擎起來分你，到永遠你𠊎上帝恁奇妙。𠊎敬拜你上帝，𠊎來到若面前裡，到永遠你𠊎上帝恁奇妙。到永遠你𠊎上帝恁奇妙。到永遠你𠊎上帝恁奇妙。哈利路亞！你係𠊎兜儕个上帝，𠊎兜儕來敬拜你，𠊎兜儕來讚美你。感謝你，耶穌。𠊎兜儕相信，今當晝𠊎兜儕參得到最好个恩典，因為耶穌上帝恁惜𠊎兜儕，耶穌上帝又膏抹𠊎兜儕，又分𠊎兜儕最好个福氣。𠊎兜放好好个心，放好好个耳空來接若个話語，透過若个話語，𠊎兜得到力量；透過若个話語，𠊎兜得到贏；透過若个話語，𠊎兜得勝；透過若个話語，𠊎相信𠊎兜能夠在社會裡底對付一切个問題，因為若个話語都係最強个，若个話語都係分𠊎兜儕有个能力。感謝若个恩典，感謝若个福氣。哦，所以呢，聖靈，你來到屋下，每間屋下參加个聚會个，你來膏抹佢，你來祝福佢，若个恩典充滿落各儕各儕个心中裡底。哦，在裡底參加个聚會个，上帝來膏抹，聖靈來膏抹，膏抹若僕人傳若个話，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。好，手分主耶穌。呀，吂有坐就係講一聲耶穌恁惜你。 耶穌恁惜你。 Yes。自家翻拍手分這个，這个僕人來上來講話。呀，自家拍手，拍響響。 哈利路亞，哈利路亞。Shalom，大自家好。Shalom，屋下个。哈利路亞，感謝上帝，上帝恁惜自家，阿們。經過今當晝，自家能夠聽這个客家聚會，因為到上帝个恩典恁大分自家，阿們。上帝个愛毋識離開自家，阿們。哈利路亞，感謝主，𠊎相信自家今當晝聽這个聚會个，有開渴慕个心，有開熱心來聽上帝个話語，阿們。有開好个心，tanah hati yang baik接上帝个話語，阿們。因為到上帝个話語，有開能力，有開分自家力量，阿們。哈利路亞。𠊎看到弟兄姊妹隻隻semangat luar biasa。Jadi𠊎 harus semangat juga。拍手分主耶穌。哈利路亞，哈利路亞，哈利路亞！感謝主，分𠊎一個機會，𠊎可以講上帝个話語，今當晝可以榮耀主耶穌个名，經過當晝客家个聚會，感謝上帝。自家做上帝个細人，自家上帝選个細人，做佢个細人，做得勝个細人。自家上帝選个細人，做一隻得勝个細人。阿們。拍手分主耶穌，𠊎看得勝个人拍手分主耶穌。哈利路亞，哈利路亞。𠊎相信，弟兄姊妹可能會講，仰般人會講，𠊎做一隻得勝个人，這下个日子，一日過一日，盡多問題來到自家个生活中。Bukannya自家講做上帝个細人，自家做一隻得勝个人，做麼自家會還恁多生事來到自家个生活中？這下自家sama都知，一日過一日，盡多問題來到自家个生活中，可能有兜仔家庭个問題，𠊎試著無本事哦。𠊎試著恁多問題來威脅𠊎，𠊎試著𠊎恁無本事了，試著。Mungkin自家看這个情況，一日過一日，無pasti个，搣自家，威脅自家。Mungkin自家个頭路，威脅自家，搣自家恁多驚，搣自家試著無辦法。Bukannya自家所做上帝个細人，上帝講自家dipilih menjadi佢个細人同在。阿們。因為到上帝選佢，上帝juga選自家，juga愛分自家做一隻得勝个細人。阿們。仰般人使到自家曉每日啊，曉做一隻細人啊，做得勝个細人，做贏个細人，在耶穌基督啊。自家第一，像大衛、Daud，佢搣佢个心，佢个信心增加，menguatkan 增加強佢个信心，佢个相信對主耶穌。Ketika自家一樣，bukannya自家上帝選个人無有問題。Daud juga，佢恁luar biasa个人，佢特別厲害个人，強个人，上帝選人做王，佢牽帶以色列人，佢做raja个忒。Tapi佢juga有問題。一樣，自家上帝選个人，自家juga特別厲害个人，強个人，因為到哪，自家在佮耶穌做一下。阿們。自家，ketika自家乜堅強啊，自家个信心啊，對上帝啊，增加。𠊎相信上帝能夠開路分自家行，自家能夠過一切个問題，能夠對付一切个問題。這个情況个麼个生死，威脅自家个，自家能夠做一隻得勝个人，在耶穌基督。阿們。自家歇在耶穌，佮耶穌做一下，自家依靠个，自家乜自家个信心增加，增加強對上帝，都係buktinya代表自家歇在耶穌个裡面，依靠上帝，毋係依靠自家个能力。阿們。Ketika自家依靠上帝，自家个信心增加對上帝，自家能夠，自家薄弱个上帝分自家力量。自家無路个上帝開路分自家。Bukannya大衛，佢juga恁terjepit，恁多裡肚生死威脅佢juga，佢番婆，佢子女，sampai佢个啊，該兜个人面，分人家捉去。Bukannya佢ketika佢menguatkan啊，佢放佢堅強佢个信心對上帝啊。上帝開路分佢，上帝帶佢，分佢得勝，得贏。Akhirnya，佢个細人，佢个番婆，semua，佢老婆，係番婆老婆。佢帶手轉來，akhirnya無受欠麼个。𠊎相信，自家juga係仰般。Kalau自家愛過得勝个日子，每日得勝个日子，自家愛乜第一，愛乜增加強自家个信心對上帝。𠊎相信，恁多問題威脅自家，tapi最重要，自家做上帝个細人啊，做一隻得勝个人啊，自家愛乜增加強自家个相信，自家个信心對上帝。阿們。拍手分上帝。哈利路亞！𠊎相信啊，這兜semuanya恁特別上帝惜个細人，semua有个信心對上帝。阿們。哈利路亞！第二，頭先第一啊，自家講到仰般人自家曉每日做一隻細人，得勝个細人，行這个日子，過這个日子，對付一切个問題，自家第一，愛乜自家个信心，增加強，增加對上帝。阿們。上帝能夠分自家得勝。哈利路亞！這下第二，自家愛有一隻生个信心。生个信心啊，有行動个信心啊。仰般人𠊎得到這个咧，自家karena這下過這个日子，一日過一日咧，自家恁需要，愛乜生自家个信心來啊。因為到麼个呢？Ketika自家信心一下生啊，自家能夠看上帝做神蹟。自家能夠看上帝做神蹟，在自家个生活中。阿們。自家ketika講前兩，係一隻月，兩個月前吼，講自家裡有doa malam个，3日个，上帝ingatkan𠊎一个，佢个話語，在Markus 10，自家來開啊，ayat 46。這都講到Yesus menyembuhkan Bartimeus。這都講到Bartimeus得到上帝个神蹟。Ya，自家齊齊來讀ya。哈利路亞！自家讀个46个，ayat 46，Markus 10 ayat 46到 52. Haleluya. Lalu tiba Yesus dan murid-murid-Nya di Yerikho. Dan ketika Yesus keluar dari Yerikho bersama-sama dengan murid-murid-Nya dan orang banyak yang berbondong-bondong, ada seorang pengemis yang buta bernama Bartimeus, anak Timeus, duduk di pinggir jalan. Ketika didengarnya bahwa itu adalah Yesus orang Nazaret, mulailah ia berseru, "Yesus, Anak Daud, kasihanilah aku." Banyak orang menegur menegurnya supaya ia diam. Namun semakin keras ia berseru, "Anak Daud, kasihanilah aku!" Lalu Yesus berhenti dan berkata, "Panggillah dia." Mereka memanggil orang buta itu dan berkata kepadanya, "Kuatkan hatimu, berdirilah, Ia memanggil engkau." Lalu ia menanggalkan jubahnya. Ia segera berdiri dan pergi mendapatkan Yesus. Tanya Yesus kepadanya, "Apa yang kau hendaki supaya Aku perbuat bagimu?" Jawab orang buta itu, "Rabuni, supaya aku dapat melihat." Lalu kata Yesus kepadanya, "Pergilah, imanmu telah menyelamatkan engkau." Pada saat itu juga melihatlah ia, lalu ia mengikuti Yesus dalam perjalanannya. Amin. Haleluya. 這裡都講到這，𠊎得到呀，這Bartimeus呀，mempunyai有个信心，特別強个信心，luar biasa个信心。Ketika佢聽到耶穌愛去該地，Yeriko該地，佢聽到主耶穌，佢識主耶穌，佢有一个自家愛問上帝，上帝，分𠊎知這个經節係麼个呢？𠊎都點問上帝。Ketika𠊎聽到該doa tiga malam呀，自家禮聖堂个。Jadi𠊎都緊禱禱幾遍過。Jadi Tuhan講自家這愛有啊，信心啊，像這Bartimeus个信心啊。做麼个愛像佢恁樣个信心呢？這下自家過一日一日个日子啊，自家需要像Bartimeus个信心啊。無麼个能夠好阻攔佢啊，這，佢个信心對上帝啊，恁樣才係一隻得勝个人在耶穌基督啊。𠊎做麼个會講佢个信心luar biasa呢？自家來看佢第18節个啊。Banyak orang menegurnya supaya ia diam. Namun semakin keras ia berseru, "Anak Daud, kasihanilah aku." 這48節个都講到啊。這下，kalau自家這有像Bartimeus个信心恁樣形啊，這下mungkin啊，該48節講到麼个𠊎得到這，佢敢講人喊佢恬，這下問題啊，一樣過一樣啊，來到自家个生活中啊。哈，這个吂春茶又翻來一个啊，恁多問題自家愛對付啊，mungkin自家个keluarga，mungkin自家个生理啊，mungkin自家對付自家个細人啊，麼个問題都好啊，無能夠啊，阻攔自家恬啊，對上帝啊，無能夠咧，阻攔自家咧，相信對上帝啊，無能夠阻攔自家來到上帝个面前，自家來信心對主耶穌啊，自家愛有像Bartimeus个信心啊！𠊎相信弟兄姊妹啊，你坐个、屋下个，有恁樣个信心。Buktinya，自家還來坐來聽佢个話語，自家無離開這个聚會。阿門。哈利路亞！Ketika自家像Bartimeus个信心啊，愛自家恁苦啊，發到病痛啊，mungkin還吂好啊，來到自家个生活中啊，自家每日禱告啊，𠊎相信病痛無能夠攔自家，病痛無能夠來自家來相信主耶穌，無能夠阻攔自家，自家个信心對主耶穌。阿門。自家愛有恁樣个信心，上帝講，𠊎相信自家有恁樣个信心，自家講，𠊎有恁樣个信心。𠊎有像Bartimeus个信心。阿門，哈利路亞，哈利路亞。拍手主耶穌加一輪，榮耀耶穌个名。哈利路亞。因為到做麼个自家會愛有像Bartimeus个信心呢？上帝講啊，自家有恁樣个信心啊，自家正能夠做一隻上帝選个細人，每日過這个日子做得勝个人啊。阿門。哈利路亞！感謝上帝，𠊎恁感謝主，主耶穌有分自家曉聽佢个話語。阿門。門背還盡多人還吂得曉聽上帝个話語啊！自家上帝選个細人啊！自家上帝選个細人做得勝个細人啊！自家能夠曉得佢个福氣啊！阿門。所以自家juga得到上帝个福氣，自家愛傳福音。阿門。哈利路亞！自家仰般人都愛曉使到自家信心，每日曉增加呢，自家信心對上帝呢，愛有仰形生个信心，一定自家每日愛聽上帝个話語，阿門。自家愛讀聖經，啊，自家有聚會，啊，禮拜啊，到拜多有doa，自家莫放忒，自家愛聽聚會，啊，毋係聽聽聚會啊，自家屋下又加愛讀聖經，因為做麼个呢？自家多多聽上帝个話語，上帝个話語，搣自家信心增加增強。阿們。羅馬10 ayat 17講，自家个信心強生都係從聽上帝个話語。阿們。哈利路亞！拍手分上帝！哈利路亞！這下𠊎過講第三个，第三个，使到自家仰般人曉每一個得勝个日子，做耶穌上帝个細人得勝个人。第三，自家愛有一個hubungan親密佮上帝。Hubungan，唐人講麼个啊？親密哈，係哦。自家愛有一隻親密个心啊，對上帝啊。做麼个自家會愛有一隻親密个心對上帝呢？因為到啊，ketika自家有隻親密个心對上帝啊，𠊎相信啊，自家恁苦都好啊，係麼个生事啊，威脅自家都好啊，自家過恁苦个日子啊，𠊎相信自家一定還榮耀耶穌个名。自家還能夠禱告，自家還能夠榮耀佢，自家能夠讚美佢。阿們。在自家看一個經節，在保羅个，Kisah Para Rasul个。這個話語，𠊎都sangat diberkati，𠊎信得福，上帝个福氣，經過上帝个話語。在Kisah Para Rasul 16个，ayat 25、26个。自家看Paulus dan Silas。這保羅啊，佢恁勤傳上帝个話語，佢傳上帝个話語，傳上帝个愛分人家，分人家聽。佢，𠊎相信佢有一隻親密个心對上帝啊。Ketika佢這定著啊，落到暗間肚啊，還無能夠阻攔佢啊，讚美上帝，敬拜上帝。Jadi自家咧，愛有一隻像保羅啊，跈咧保羅來學啊，自家愛有一隻咧，親密个心啊，佮上帝啊。你看佢落暗間啊，落暗間个手銬，銬絚啊，腳鉗，還無能夠阻攔佢來到上帝个面前，還禱告對上帝，還讚美上帝，還榮耀上帝。阿們。Ketika自家有個親密个心對上帝，𠊎相信，無有麼个問題，無有masalah，無有麼个痛苦啊，能夠阻攔自家來到主个面前，因為自家有親密个心佮上帝，自家愛自家上帝，自家知自家上帝，都係贏个上帝，得勝个上帝。阿們。死亡無能夠控制佢，佢死，佢復活，佢得到，佢得贏，佢分自家，自家做佢个細人，自家有个得勝个細人。阿們。你看，ketika自家這下弟兄姊妹有麼个問題都好啊，來到自家个生活中，mungkin病痛啊，mungkin係麼个自家个pikiran啊，點控制自家，搣自家，penjara自家，自家个心啊，atau分這兜驚控制自家啊，麼个問題來到威脅自家，來，自家來禱告，自家來讚美主耶穌，主耶穌个能力能夠做神蹟分自家。阿們。Bukannya Paulus ketika佢讚美，佢手銬佮佢腳銬个呢，顛倒甪忒。Luar biasa ndak，自家上帝，特別厲害無？自家上帝，哈利路亞！拍手分主耶穌，哈利路亞！𠊎相信自家弟兄姊妹，上帝選个弟兄姊妹，佮𠊎，上帝選个，選个細人，都做一隻得勝个細人，贏个細人，毋係薄弱个細人，毋係退步个細人。阿們。自家記得，第一，自家愛真加強自家个心對上帝，自家个信心對上帝。第二，愛有信心，生个信心，毋係死个信心呀，毋係薄弱个信心，毋係用奶奶个信心呀，愛menyala-nyala个信心呀，對上帝啊。自家能夠做得勝个人。過了自家第三，記得愛有一個親密个心佮上帝。哈利路亞！自家拍手分主耶穌上帝，得勝个人講哈利路亞！𠊎 mungkin講恁短呀，講到這段，𠊎相信上帝个話語能夠祝福自家，分自家力量。𠊎相信𠊎講个有batas，有限制啊，mungkin，tapi上帝个話語都無限制个。上帝聖靈能夠分自家聰明智慧，聽佢个話語，得佢个福氣。阿們。感謝主，𠊎个話語都係到這為止了呀。𠊎交轉分平哥，哈利路亞。 呀，自家企好，𠊎拍手分上帝。𠊎相信能夠增加拍手，增加厲害个拍手分上帝。因為自家个上帝，毋識放个自家，自家个上帝，能个上帝。自家个上帝有分自家贏个得勝个路。阿門。哈利路亞！自家來敬拜上帝，敬拜了自家禱告。哈利路亞！ 上帝，𠊎真真愛你。 對啊，主，攏總𠊎兜都係真真愛你。 𠊎真真無意思。 因為𠊎兜單單係無上帝，𠊎兜都無意思。 上帝，𠊎希望你，若話語感動𠊎个心靈。上帝，𠊎真真愛你，係無你，𠊎真真無意思。 感謝你，主，若个話語分𠊎兜強壯，若个話語支持𠊎兜，透過若个話語恢復著𠊎兜。𠊎兜有弱个，有發病个，透過若个話語講，透過若个鞭傷，𠊎兜發病个得康，𠊎兜身體得健康。最重要啦，𠊎兜行這社會个日子，𠊎知無恁容易，無恁快樂个日子，恁多个問題可以來到𠊎兜个生活中，各樣各樣个生事可以來到𠊎兜个面前，但係𠊎兜愛增加強𠊎兜个信心，𠊎兜愛增加強𠊎兜个信心對上帝，𠊎兜个信心愛有生命个信心，無弱个信心，愛有下手个信心，𠊎兜愛增加親密佮你上帝，𠊎知透過你生養𠊎兜等个今當晝，𠊎兜係有受你生養，𠊎兜受你生養以後，都係愛強个信心，生个信心，親密个上帝。𠊎相信麼个生事來到𠊎兜个面前，𠊎兜能夠得勝个路，因為耶穌基督能夠牽帶𠊎兜得勝个路，𠊎兜朋友得到強壯，百姓得到身體健康，在耶穌基督个名，做生活，做頭路，做工作，毋順，能夠順順利利，勝利毋順，跟夫人來到上帝个面前，你相信佢，若个信心增加強，𠊎相信能夠順順利利，在耶穌基督个名，在耶穌基督个名，今當晝，攏總聽若个話語，得勝，攏總聽若个話語，得到最好个恩典，在耶穌基督个名𠊎禱告。跈主耶穌个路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 。拍手分主耶穌，拍手分主耶穌。係在講𠊎講，主耶穌，𠊎得勝个人，𠊎得到力量，𠊎得到恩典，𠊎身體健康，𠊎身體增加強，𠊎信心增加強，在耶穌基督名。哈利路亞！ 哈利路亞！ 感謝你，主耶穌，若个話語透過若个僕人講出，𠊎兜攏總得福，𠊎兜攏總得若最好个恩典。今到這客家个聚會都係到這為止，但係若个話語無限制，有在𠊎兜个心中裡底。感謝若个恩典，𠊎兜也有帶奉獻，親像這个奉獻，阿門。好做主个工作在裡底。兄弟姊妹們，自家來徛䟘手來，自家來聚會到這為止，自家來接這个天父平安快樂个福，充滿了自家个心中。主耶穌恁惜自家，佢做出个見證來，佢寫，佢死，佢復活，使到每隻相信佢儕，自家得勝。聖靈有牽帶，有分自家力量，佢恁忠心對自家，在社會裡底佢牽帶自家去得勝个路，在耶穌基督个名，𠊎兜禱告，𠊎兜感恩，自家齊齊來講，阿門。上帝祝福大家，下再見，朝早个聚會，禮拜9點佮6點，阿門。上帝祝福。